নিজরে হুনউক্কা মুরব্বি সাব অকল, আপনারারে কইরাম। আপনারার কাছে আমি জুরাত কররাম, আমি ই বেটি লইয়া আর সংসার করতাম না, বুঝছইন নি? ই আমার ড্রাইভার, আমি তার মাজন সাব। মাজন সাবর বউ লইয়া লটর বটর করিয়া কিতা করছে। আপনারার পাওর উপরে হাত, আমি বউ রাখতাম না। আপনারা ও সমাধানটা দিয়া দেউক্কা। এ শুনো মিয়া, তুই অত পাগল অস কিতার লাগি রে? যেহেতু আমি ইনো বইছি, ময় মুরব্বি লইয়া গ্রামর বইছি, ইগু আমি শেষ করি দিরাম তো, তুই অত পাগল অস কিতার লাগি? এই শুনা মিয়া, তোরে যে মেম্বার সাবে কইলা তুই হুনরে না নি? খানোখা তুই ফিতনামি লাগাইছস কেনে? বেটি রাখতে নায়, বেটি রাখতে নায়। আগে বুঝতে অইবো না আমরা জিনিসটা কিতা। তারপরে না রাখতে কি না রাখতে আমরা ডিসাইড দিমু। না, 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 বুঝতা, ভাই সাব, বুঝুক, আমার বেটি তো তাইন অর্ধেক নিছইন গিয়া। অর্ধেক নিছইন গিয়া। ভাই সাব, মাতউক্কা, মাতর লিমিটর ভিতরে মাতউক্কা আপনে, ই লিমিট পার করি আপনে কিতা মাতরা? লিমিট কিতা? যেখানে কিতা মাতরা আপনারার সামনে। ই মাতর গিলাসে জেঙ্গা, আমি তোর মাজন সাব। বুঝছত নি? তুই ক, কিতা করছস? লিমিট আমারে দেখাইস না। তারা যেহেতু বইছইন, তারা মাতইন না কেনে? আপনে তো আচ্ছা, আপনে কিলা বুঝাই দিবা? তারা বুঝছইন, তারা বুঝছইন। না, না, বুঝবা, বুঝবা। আনি তাই যে আমার বেটি একবারে। এরে, তুমি কিতা মাতরায়, হি? তুমার আগা মাথা তো কুনতা বুঝরাম না মাতর আমি। কিতা কইতায় ভাঙ্গিয়া কও। কিতা? এখনো তুমি বুঝো নায় নি? বিদেশ থাকিয়া আমি লাখ লাখ টেকা পাঠাইছি, বুঝছো নি? বাজার খাইবার লাগি তুমার আমি গাড়ি কিনিয়াছি। তুমি ড্রাইভার সাবর লগে লিটিস পিটিস করবার লাগি নি গো? তুই যাইবাগি, যাইবাগি, ময় মুরব্বিন্তে একটা সমাধান দিলাইবা, তুমি যাইবাগি। ছি, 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 ছি। ইয়াল্লা, ইয়াল্লা, ইতা তুমারে কে কইলো, হি? আরে কি জাতর মাত মাতরায়? হুশে মাতরায় নি? তুমি মাইনষর সামনে রীতিমতো অপমান কররায় কইয়া দিলাম, মুখ সামলাইয়া মাতিও। গো, আমি হুশে মাতবো কিলা? আমার হুশ তো জাগাত রইছে না। ড্রাইভার সাবর লগে তুমি পিরিত কররায়। তুই তো বাড়িত আওয়ার বাদে কইছস, কইছস না নি? কসম করিয়া ক, তুই কইছস না নি যে আমি মা অইছি না? আমার 5 বছর, 5 বছর ধরি আমি বিদেশ, তুই মা অস কিলা গো? এই শুনা মিয়া, ইনো কিতা মাতরে, হুশে মাতরে নি? না, না ভাই, আমার হুশ জাগাত না, আপনারা মাতউক্কা, হ্যাঁ? ইয়া আল্লাহ, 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 আমি কুনতা বুঝলাম না, দেখরায় নি বা কি অবস্থা, হ্যাঁ? তুমরা যে, আমরা যে মেম্বার লইয়া, ময় মুরব্বি লইয়া, ইখানো বইছি, কার লাগি বইছি? তুমরার লাগি বইছি। তুমরা তো দুইজনে মাততে, মাততে, মাততে একেবারে লিমিট ক্রস করি যাইরাগি। একটু মুখো লাগাম দেও। এরে, আমরারে মাততে দিবায় নি তুমরা? তুমরা যদি আমরারে মাততে দেও, তো কও, আমরা বইমু না মাতমু, আর নাইলে তুমরা শেষ করতে পারলে কও, আমরা শেষ করি, আমরা যাই। আপনারা হুনউক্কা, আমি কুনু মাত মাতরাম নি, তাইন একবারে হাছা ভাষায় মাতা স্টার্ট করিছইন অখন। না, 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 মেম্বার সাব, আপনে মাতউক্কা, আপনারে মাতার সুযোগ দেওয়ার, বুঝছইন নি? আপনে যেহেতু ভোটে মেম্বার অইছইন, বুঝছইন নি? আপনে মাততা, বুঝছইন নি? ওই যে বেটি কিন্তু আমি করতাম না, ইখান কই দিলাম, বুঝছইন নি? বেটি গছবায় কি না গছবায়, শুনা মিয়া, ইখান তুমার সিদ্ধান্ত না, ইখান বিচারি অকলর মতামতে বিচারে গিয়া কইয়া দিবো বেটি গিয়া কইয়া গছতো। আর বিচারে গিয়া দিলে আমার উপরে পড়ি যায় বেটি, আমি গছমু, সমস্যা নাই। মাতউক্কা আপনারা। কিতা কইলে, দিদার, তুই কিতা কইলে? তুই গছতে এগু নিতে কি নাই? নিতে কি? অত তুই তারা যেমনে মানুষ বকি বকি। তোরে দিছলাম বে, তোরে দিছলাম আমার সিএনজি চালাইতে আর বাজার খরচ করতে। তুই আমার ঘরর গাড়ি চালান লাগি দিতে গুলা বাচ্চা। হুনরা নি, বিচারি অকল আপনারা হুনরা নি, আপনারার সামনে। হুনতা না কিছু, হুনতা কিছু। তে ই কিতা শুরু করলা? বিচারি অকল বইয়া তুমি আমারে টুসি কুদাইরায়, তুমি আমারে মাইর আরম্ভ কররায়, তুমি আমারে গালাগালি আরম্ভ কররায়। আপনারা ইখানো কিওর দায় বইছে? দুঃখে মাততাম, দুঃখে মাততাম, বুঝছইন নি? বুঝছো, বেজার অইন না, মাথা নষ্ট রে বা আমার। কিতা কইতাম মেম্বার সাব, বুঝউক্কা চাই এবলা। অখন ইতা এক মাত, ইতা মাত মাতইলো নি বা, কইছে, কইতে শরমও লাগের। অখন কিতা কইতাম? ও বেটির গেছে বুঝিলাই, বেটি কুনান কইন। ও গো মাই, তুমি কও চাই, তুমি কার ঘর করতায়? ইতা এক মাত মাতরা নি আপনারা, হি? আমার জামাই তো ইয়া, আমি আবার কার ঘর করতাম, ইতা কিতা কইন? কিতা আমার ঘর? আমি তো নেওরা নাই। না, না, আমি তো এটা নিতাম না তো। না, না, খারাপ, আপনারা কথা মানি, আমি নিতাম না। আমারে মেম্বার মানস নি? মানে, আমার মানস নি? অবশ্যই মানি, কিতা না মানলেও ভাই উঠিলা। আপনারা হুনউক্কা। ওগো, তুমি যেহেতু আকাম ঘটাইলিছো, বুঝছো নি? যেহেতু সুনামিয়ার কুনু দোষ নাই, হে বেটা 5 বছর ধরি বিদেশ থাকে, তুমারে বিশ্বাস করি থইয়া গেছে। দাদা ভাই, কিতা কইতাম রে বাবা, কি কামটা ঘটাইছে রে বাবা, তাই রে বাবা। এ দিদা, তোর বউ বাচ্চারে তুই কিলা বুঝাইবে না বুঝাইবে, ইখান তোর বিষয়, বুঝছত নি? তুই আইজ থাকি অউ বেটিরে সমঝা। ইতা কি জাত বিচার কররা আপনারা? হ্যাঁ? আপনারার বিচার আমি মানি না। কেনে মানতায় না কেনে? তুমি টেম্পু চালাইরায় তলে তলে আরজনর লগে, আর বেটা বিদেশ থাকে, বিদেশ থাকে, বেটাকে জামাইরে ইতা সাইনবোর্ড হিসাবে রাখছো নি? আপনে মেম্বার মানুষ, সুন্দর করি মাতউক্কা, আপনে দেখছইন নি? আচ্ছা গো, তুমি যে কইরায়, তুমি ইতা কুন্তাউ জানো না কইরায়, আমরা ইটা উচিত বিচার কররাম না। আচ্ছা, আমরা তো এক কথায়, সুনামিয়ার এক কথা তো আমরা বুঝিলিছি। এ বিদেশ তনে আওয়ার পরে এ কইলায় তো তুমি বাচ্চার মা অইতায়, তে ইখান কইলায় কিতার লাগি? কও, হে ইখান মিছা কইছে? ইতা আমি ঢং করি কইছি। এ দিদার, তোরে হাছা হাছা কইরাম, যা কইবে তা কইবে, নাইলে জানোস নি, ও অনো গাড়িলিমু মাটির তলে করিলিমু। সুজা, সুজা, সুজা বুঝিস। হুনছাইন, তোর বেটির লগে কুন্তা আছিল নি? ঠিক করি ক, মাতস না কেনে? জি, সামান্য আছিল। এই সামান্য কিতা রে? সুন্দর করি ক, কিতা আছিল? জি, সম্পর্ক আছিল। পাইছইন নি? সামান্য, সামান্য আছে, বুঝলি? সামান্য আর বেশি অয় নি রে বাবা, ভাই। ভাই, যা রে বাবা, আমার না রে বাবা, ভাই, ভাই, ভাই রে বাবা, যাওয়া না রে বাবা। তারে গোছাইলাও, গোছাইলাও, আমার দরকার নাই তার। দরকার নাই, বউ ছাড়া 5 বছর রইছে, আল্লাহ রাখবো রে বাকি দিন। ওবা মেম্বার সাব, ইখানো আর কিতা মাততায় কও চাই? সুনামিয়া যেখান কইছে, ইখান তো তার জবানবন্দি তো বুঝা যার ঘটনা আছে। ইখানো আর কিতা মাততায়? হে যখন ঘটনা ঘটাইছে, তার কিতা উচিত বিচার করতায়, অখান করুক্কা। এখন রায় আমি দিতাম না, আপনারা দিতা অখন। না, না, আপনে দেউক্কা। আপনে আমরার এলাকার মেম্বার, আপনেউ দেউক্কা। এ দিদার, তুই ল, গোলাপজামটা লইয়া যা। মেম্বার সাব, আপনারে বুয়াইছি আটনি খাটনি করিয়া সমাধান অইতো লাগে না, ভুল তো মানষেও করে। দেখইন না খানিকটা তার সমাধান নি দেওয়া যায়। আর কিতা সমাধান অইতো? তোর বাচ্চা কিতা আমি করতাম নি? তুই এটা আছে, সমাধান তুই মেম্বার সাব, আমার বউ আছে, বাচ্চা আছে, মেম্বার সাব, আমার একটা দয়া তোর বউ বাচ্চা থাকলে তুই কেনে আরেক বেটির লগে, আরেক বেটার লগে গিয়া, এই? মেম্বার সাব, আমি ভুল করেছি, মেম্বার সাব, আমি আপনার মেম্বার সাবর কথা পাল্টা, চলো যা। এই জুতা লই মার একবারে বাউকে যাকে গেছি। ওই মুরব্বির কথা কত বড় কাম করছে, আমরা চিন্তা কররাই। ই বেটির অবস্থা কিতা অইতো? তোর মুখ আমি দেখতাম না, তোর মুখ আমি দেখতাম না। তুই কিতা কইতে গো, তোরে অত বিশ্বাস করছিলাম গো। 5 লাখ টাকা দিয়া আমি সিএনজি কিনিয়া দিলাম, তুই ড্রাইভারের লগে হত্যা করতে আসলি কি? মরি যাই, মরি যাই, আমিও মরি যাই। হেরে, আমার একটা কথা তুমি হুনো, আরেকবার তো আমারে সুযোগ দিলাও, আমি ভুল করিলাইছি, আমারে মাফ করিয়া দাও। মাফ চাওয়ার ইনো জাগা নাই, বউত কাহিনী করছো, আরেক বেটারে রাস্তাত লামাইয়া, আরেক বেটারে রাস্তাত লামাইয়া এখন মাফ চাইরায় নি? এই যে গেলে নি অন থাকি? তারপরেও মাফ করি দেওয়া গেল নে, ইলা ভুল তো আচ্ছা, মানুষ মাত্র তো ভুল অয়, কিন্তু তো জঘন্য ঘটনা। সুনামিয়া কিতা কইলো বা, কইতে তো শরম করে বা। জি, জি। বাচ্চা এগু তার ঘরো নিকান, ইখানো মাফ দিবায় কিলা কও চাই? আর সুনামিয়ারে কইমু কিলা, বুলে বেটি এগু রাখিলে? এ যাস না। ও মেম্বার সাবে যাইতা কইছে, হুনছো নায় নি? যাও, যাও। চাইরে নি আবার, পিছেদি চাইরে নি। দেখরা নি, গার বউ মায়া দেখাইস না, মায়া দেখাইস না। তোর প্রতি আমার কুনু মায়া নাই গো। কত মায়া করছি তোরে আমি, আর তুই আমার লগে তা করলে। এমন খেলা খেলাইলাম, সাপও মরলো, লাঠিও ভাঙলো না, অখন বুঝবায় মজা। খুশ তো বা সুনামিয়া? ও, খুশি ভাই, খুশি, তোমার কাছে চিরঋণী আমি, বুঝছো? হুনো রে বা মেম্বার, এখানে তো হস্তা ছাড়ি দিলায় তারে, এরে ফুল কামাইয়া দিতা, তা কত বড় ঘটনা করতে গা, চিন্তা করো। দরকার নাই, দরকার, মাফ নাই, করেছি। দরকার নাই, এলাকার তো। মাফ করেছি। বেটায় তো মাফ করি দিলাইছে, আর ইনো বেশি লাম্পাত গিয়া দরকার নাই, বুঝছো নি? আউ কিন্তু নিজর গাঁওর মানুষ। বুঝছি তো রে বা, লাগে বিশ্বাস ওটা করতে, বুঝছো নি? গাঁওর মানষে ফুয়াইন্তে দেখিয়া আর কুনুদিন কুনুকে কুন্তা করলো না, তারই ঘটনা দেখিয়া। ও সীমা, সীমা গো। কিতা? একটু বারো। কি হে? মেহমান কই থাকি লইয়া আইলা? মেহমান নায়। মেহমান নায়? তে কে? তোমার বড় আফা নি? দূরো, বড় আফা নায়। আগে তো বুঝতায়, আমি কইলাই, না কইলে তুমি বুঝবায় কিলা? সীমা, তোমার আল্লাহর দোয়াই, তোমার কাছে জুরাত কররাম, তুমি আগে আমারে কথা দেও যে তুমি আমার কথাখান রাখবায়। কও, আগে কথা দেও তুমি। অয় রাখমু, আগে পরিচয়টা দেও, তাইন কে তোমার? তুমি কই যাও? না, না, তুমি কও। ও বউ, দেখো, আমার ইচ্ছায় কিচ্ছু করছি না। আমি এক বিপদো পড়িয়া, বুঝছো নি? এক বিপদো পড়িয়া, বিচারি অকলে বিচার করিয়া, আনি রায় করিয়া, অউ তানরে আমার গলাত দিলাইছইন ঝুলাইয়া, আমার বউ বানাইয়া। বুঝছো নি? বিচারি অকলে বিচার করিয়া, আর অনেকটা পেচ লাগি গেছে, পেচ লাগাই গিয়া, তান বউ করি আমারে দিলাইছইন। ওরে গো বউ, তুমি মনো কুনু কষ্ট নিও না, তুমি মানিয়া নেওগি, তোমারও বইন হিসাবে। দেখো আল্লাহর দোয়াই। বুঝছি, ইতা আমার সুনামিয়ার কাম, আর কেউর কাম নায়। ও সীমা, মাতো তে। ও সীমা, মাতো, মাতো, কও মানিয়া নিছো নি? ও আল্লাহ রে, আমার ই ডাকাতি কে করলো রে? এ ও বেটি, তোর আর কুনু ঘর পাইছলে না নি বেটি, তুই আমার জামাইর ঘরো আইলে, হে? তোমার অত বড় সাহস, তুমি আমি ঘরো থাকা সত্ত্বে তুমি আরেক বেটি ঘরো আনছো, হে? গাঁওর মাইনষে দিল দেখা তুমি লই আইতায় নি? আরে বিশ্বাস করো রে গো বইন, আমি ইচ্ছাগত আইছি না, বুঝছো নি? ইটা একটা দুর্ঘটনা মনো করিয়া নও। কিতার দুর্ঘটনা? ই ঘরর মাঝে বউ আছে, বেটা আরেকটা বেটি লই আইছে, তোমার ঘরো তোমার জামাই নিলে তোমার কিলা লাগলো নে? বুঝছি রে, অখন কিতা করবায়, পরিস্থিতি শিকার। ও বাবা রে, তোমার আতো ধরছি, তোমার আতো ধরছি। তোমারও কিছু ত্রুটি অইতো না, দেখবায় নে। আমি সমান সমান ভাগ দিমু, সমান সমান বাজার করমু, সমান সমান খরচ করমু। যে সমান সমান বাজার দিবায়, 1.5 টেকার বেটা না, 10 টেকার মাত না নি? ইয়া আল্লাহ, পারে না, আমি কিন্তু টেকা পয়সা কম রুজি কররাম না, আল্লাহ আমারে খুব বেশি দিবে। না, না, চাইও, ইয়া আল্লাহ, তুমি থাকো, তুমি যাইও না, তুমি আমার পয়লা বউ, তুমি আমার বড় বউ, আর তাইন আমার ছোট বউ। এরে, এরে, ও সোনা বউ, সোনা বউ, মাইনা নওগি, তোমার ছোট বইন হিসাবে মাইনা নওগি, সোনা বউ, তোমার আল্লাহ দোয়াই দিলাম। ও বইন, বিশ্বাস করো রে গো, তাইন ইচ্ছা করি ইখান করছইন না। আমার জামাই অইলো সুনা মিয়া, বুঝছো নি? তাইন 5 বছর বিদেশ আছলা। আর বিদেশ কার লগে যোগাযোগ করছইন করিয়া মাইনষে কুপরামর্শ দিছে নানি। আর মাইনষর অউ কুপরামর্শ হুনিয়া তাইন ভুল বুঝাবুঝি অইছে আমরার মাঝে। আর ভুল বুঝাবুঝি অওয়াতে নানি তাইন বিচারির সামনে আমারে আর গছইন না, বুঝছো নি? অউ তুমার জামাইর লগ ধরাইয়া দিছইন। আগে কও, তান লগে তুমার পরিচয় কিলা? ইয়াল্লা, ওই যে আমি সিএনজি চালাইতাম, আমি ডেইলি রুজি করি কইতো না নি, সিএনজি চালাই, অউ সিএনজির মালিক অইলো গিয়া তান জামাই সুনা মিয়া, অউ তারার সিএনজি আমি চালাইতাম, অন তনে পরিচয়। তে অন থাকি পরিচয়? তে বেটার বউর লগে তুমার কিতা আছিল যে তুমারে গছাইয়া দিলাইলো? নিশ্চিত এমন কিচ্ছু করছো যার কারণে বউটারে গছাইয়া দিছে তুমার গারো। ইয়াল্লা, মানষে ষড়যন্ত্র লাগাইছে, বুঝো না নি? বেটা তো বিদেশ, ফোনো মাতিছে কার লগে, আর ইতা ষড়যন্ত্র কুমন্ত্র দিয়া নায় নি। বেটা পেট ফুলাইয়া শিন্নির ডেগ বানাইতে আছে, অউ কুমন্ত্র হুনিয়া আইয়া নায় নি, বেটা আর বউ গছতো চার না। মনো করে আমি বউর লগে কিতা না করছি, আসলে কিচ্ছু করছি না। এক আতে তো তালি বাজে না, দুই আতেও বাজে। নিশ্চিত তুমরা দুইজনর মাঝে কিচ্ছু আছে, এর লাগি তো বিচার আইতে বিচারি কই, বিচার কইরা তুমারে তান গলাত ঝুলাইয়া দিলাইছে, আর তান গলাত তুমারে ঝুলাইয়া দিলাইছে। তুমি সারা তানে জিকাও করো, তানে জিকাও করো, তুমি কিচ্ছু কও। আমি কিতা জিগাইতাম আর কইতাম? সব দোষর গুষ্টি অইছো তুমি, বেটিরে জিগাইয়া কিতা অইতো আমার? ও বইন, তুমি বিশ্বাস করো গো বইন, আমার মন থাকিয়া এ ঘটনা ঘটছে না, বুঝছো নি? আইজ যদি তুমি আমার জাগাত থাকতায়, তে বুঝলায় নে, একটা নির্দোষ মানুষরে দোষী করলে যে কতটুক কষ্ট লাগে। আমি কুনু দোষী নায় রে বইন। যাই হোক, তারা জোর জবস্তি করিয়া যেহেতু উপরে ফালাই দিছে, অখন আর কিতা করমু? বিচারির কথা তো ফালানি যায় না। তুমি রে গো বইন রাগ গুসা করিও না, আমি তানরে জামাইর চউখে দেখতাম নায়, বুঝছো নি? আইজ থাকি আমরা দুইজন বইন বইন হিসাবে থাকি যাইমুনে। তুমি মাইর দরবার করিও না রে গো বইন। এ বেটি, মুখ বন্ধ কর। এরে হুনো, তুমি তুমার বউ লইয়া সংসার করো, আমি তুমার সংসারো নাই। ই সংসারো আমি আর থাকতাম নায়। ইয়া আল্লাহ, ও তুমার আল্লাহর দোয়াই দিরাম, তুমার সাথে জুরাত কররাম, তুমি কথা তুমার কিতা কইছো রে, একবার তা বুঝো, তান কথা বুঝো। আসলে ঠিকও আছে, তাইন কুনু পরিস্থিতির শিকার, এর লাগি তাইন আমার গলাত ঝুলছইন। আর তাইন নিজে না, তানরে বিচার করলে জুরাই দিছইন। তুমার গেছে জুরাত কররাম, তুমি যাইও না, তুমার আতখানো ধররাম, তুমার আতখানো, তুমার আল্লাহর দোয়াই দিরাম। আমি ই ঘরো থাকতাম নায়, আমি যাইমুগি, আমি ই ঘরো আর এক সেকেন্ডও থাকতাম নায়। এরে মানষে কিতা কইবো কও চাই, তুমি আতটা ধরি গেলে কি মানষে বাদ কইবো না নি? কেউ হুনছে না, এখন ডুল ডাল ফিটাফিটি অইছে না। বইন রে গো, এরে। মানষেও তো দোষ করে কও চাই, না আর কেউ করে, হি? দোষ এখান যেহেতু অই গেছে, অখন কিতা করবায় না মানিয়া? অত বড় দোষ করছইন নি তাইন? আমার কপালো হতিন তুলছইন। ই কথা কুন বেটিয়ে মাইনা নিবো? তুমি মাইনা নিবায় নি? তুমার জামাইয়ে যদি তুমার ঘরো বউ তুলে? বুঝছি রে গো বইন, কিন্তু তুমি ইখান ভুলি যাও হয়তো অতীনর কথা, বুঝছো নি? আইজ থাকি আমরা দুই বইন হিসাবে থাকি। বইন, বইন, ইতান কিতা কইছইন, বইন? কিলান মাইনা নিমু বইন? বইন কিলান মাইনা নিতাম তুমারে? আমার জামাইয়ে বউ বানাইয়া দিলাইছইন গাঁওর মাঝে তুমারে। না, না, আমি বউ লাখান দেখতাম না তো। আমি বউ লাখান তানরে রাখতাম না তো। তাইন আমার জামাই লাখান দেখতা না, কিতা কইছইন, ভাই লাখান দেখবা। আমার বইন হিসাবে তাইন থাকি যাউক, এর বাদে তুমি মানিলাও। না, গাওয়াত না, আমিও তুমার সাথে মিলাইয়া দিলাইলাম। ইয়া আল্লাহ, তুমি যাও। না, না, আল্লাহ, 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 না, না, না। তুমি যেতা খাও, তাই না দিমু, যেতা পিন্দো, তাই না দিমু। তুমার কিচ্ছু ত্রুটি রাখতাম না। অত কষ্ট তো নাই একটা নারীর। এর লাগি আমার বউর যেতা চাইতে নাই, অতা মানিলাম। আল্লাহ, আল্লাহ, মানিলাম, মানিলাম, আল্লাহ, মানিলাম, আল্লাহ, সামাই যাও, ওকে, না, কান্দিও না। যে পাইলে ওদের তোমার বইন হিসাবে। কিতা বুঝলায় মিসেস সীমা বেগম? সুনা মিয়ার ফেলেন কিতা বুঝলায়? দেখছো নি আমার বউরে কিলা গছাইছি তারে? ইয়াল্লা, আস্তে মাতো, মাইনষে হুনিলাইবা। না, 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 হুনলে তো কিতা অইলো? আচ্ছা, ইতা বাদ দেও। আমার লাগি কিতা আনছো? ইয়াল্লা, তুমার লাগি কিতা না আনছি আমি, সবতা আনছি রে হুনো। এখন যদি তুমারে দেওয়াত যাই, তে মানষে তুমারে এত যখন দেখবো, তুমার জামাইয়ে দেখবো, তো তুমি জবাব দিতে পারতায় না, বুঝি? এর লাগি অইলো কি, তুমারে যখন আমি উঠাইয়া নিমুগি, জেলাও নেই করলে কৌশলে, কল কবজায় লইয়া যাইমুগি, গিয়ালেও তুমারে মেলাইয়া দিমু, তুমি বাছি বাছি যেটা তুমার প্রয়োজন ওটা নিবায়, আর প্রয়োজন ছাড়া যেগুন থাকবো, ওগুন আমার বইনাইন্তরে লইমু, বুঝি? আমি যেতা যেতা কইছি সবতা আনছো তো? ইয়া মাবুদ, কিতা যে কও? আমার জান একেবারে যাইছিলাম বুলিয়া, কিন্তু তুমার জিনিস আনছি। যেতা অউক, তুমার যে প্ল্যান আমি বুঝরাম, তুমি আমারে ই ঘরো আর থাকতে দিতায় না, তুমি তুমার ঘরো নিবায়। কিন্তু আমার একটা কথা, নেওয়ার পরে কিন্তু আমারে কুনু কষ্ট দিতে পারতায় না। কিতা মাতস গো সীমা, তুই? তোর কারণে সাত সমুদ্র তেরো নদী পাড়ি দিয়া আইছি বে, বুঝছস নি? আর তুই আমারে কইলে নি আমি তোরে কষ্ট দিমু। সুনা মিয়ায় কষ্টর পাহাড় বুকুত লইবা। অইলে আমার সীমারে কষ্ট অইতে দিতা নায়। জানি গো জানি, এর লাগিউ তো আমি তুমার লগ লইছি। ই ড্রাইভার বেটার ঘর থাকি যাইতাম। কিতা করে জানো নি? সারাদিন রুজি করবো 400, আইয়া কইবো রুজি করছে 100। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা কও, এ? আমার গেছে তো 400 আর 100-র কুনু হিসাব নাই। হাজার লাখ, আর আগামীতে কুটির হিসাব করবা, সুনা মিয়া, বুঝছো নি? ব্যাংক ভরিলছি টেকা দি, 25,000 টেকা এখনো ক্যাশ আছে ব্যাংকো, হ্যাঁ। ওই, ওই, ও তুমি যেলান আছো নানি, ওলান থাকিও। এর লাগি তো আমি তুমার লগ ধরছি। ওই, ওই। আচ্ছা হুনো, তুমি আমারে যে ব্লাউজ যেটা কইবা, আমি তুমার লগে আইমু। কুনতা চিন্তা করতাম না। না, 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 একটা কথা হুনো। কিতা? এই হুনো, হুনো, ঘটনা অইছে গিয়া, আমি সবটা প্ল্যান প্রোগ্রাম এখানো করিয়া নাই। আমি তোমারে খালি সবটা জোগাড় করিয়া কইমু, সীমা আমার হাত ধরে তুমি জাপটা মারি ধরবায়। জাপটা মারি ধরবায়, তোমারে লইয়া যাইমুগি। ড্রাইভার পুয়ায় পাইতা নায় আর, বুঝছো নি? আর হাজার লাখ বা কোটির যে চিন্তা করলাম, ইগুন তোমার নামে লইবা। সীমার নামে চেক লেখা অইবো আগামীতে। আচ্ছা, আচ্ছা, সমস্যা নাই, আগামীতে না ভবিষ্যতে তুমি আমার লগে থাকলে সবতা অইবো। কিতা মাতো, আমি তো তোমার অই গেলাম, অই গেলাম না, অখন অই গেছি। আচ্ছা, তে আর পরে আমরা দেখা করমু নে, আমার ড্রাইভার জামাই অগু আইবো। যাও গি তুমি নাই? যাই গি? তুমি যাও। শুনানি, যাই, যাই, যাই। যাই হোক, আল্লাহ শেষ পর্যন্ত আমার মনের আশা পূরণ কররা, বিদেশির বউ বানাইরা। আমি অখন বিদেশির বউ অইমু। ই ড্রাইভারর ঘর কিগিয়ে করতো? আমি আর না। না, কুন্তা করলাম না। ইয়ে রে, হুনুক্কা মেম্বার সাব। আমি মনে মনে নানি, আমি আপনারে তুকাইরাম। এদিন যে আপনারা বিচারটা করলা, আমি কইলাম আমার বউ রাখতাম না। আর আপনারা তো বিচার আদালতো বউত যাইরা, বিচার আদালত আল্লায় করাইরা, দেখরা। তিন চাইরজন মুরব্বি থাকার বাদে বিশেষ করি আপনে মেম্বার। আমারে কিতা একটা বার, দুইটা বার কিতা আপনারা রিকোয়েস্ট করতা আছলা নানি যে সুনামিয়া তোমার বউ রাখিলাও বা, আমরা কইরাম, আমরা অনুরোধ করতাম, ইতা কইতা পারতা না আপনারা? আচ্ছা, ইখান পাইমুনে পরে, হুন, তুই আমারে অখানতা আগে কছইন, তুই দিদারর বাড়ির আশপাশে কেনে ঘুরাঘুরি কররে? এই, এই বেবাটর বেবাট, তুই বাদে কেনে ঘুরাঘুরি করস? না, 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 আমি মুতা, এই, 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 পেশাব করার চাই। ইনো পেশাব কই করতে? না, না, তে আমি হাছা খান কই যাই। ঘটনা অইছে কি, আমি কইছিলাম না, আমি তারে হিকাইমু। অউ হিকাইতাম করি তার বউর লগে আমি তার টাঙ্কি মারতাম আইছি মেম্বার সাব। কি ক্লিয়ার? ক্লিয়ার, সুনামিয়া, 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 তার একটা গজব ঘটাইলিবা। এই, এই, অউ ফালাইরে নি আরো বিচার একটা তামরারে, হে? এমনেও বিচার করতে করতে নাই তোর বিচার, তুই আইছস বিদেশ থাকি 2 দিন অইছে না, বিচার করি আছস 10টা, অখন আরো বেজালা ফালাইরে নি? হায়, হায় রে হায়। 11টা করিলেউক্কা, 11টা বিচারে মোটামুটি মনো করউক্কা একটা টিম অইগেলে, বুঝছইন নি? 11টা করিলেউক্কা, আর করা লাগতো নায়। এই, বালা করি সুন্দর করি মাত। তুই কিতা আমরারে রাখছত নি, তুই বিচার করানির লাগি? এই, এই বেবাটর বেবাট। না, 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 আমি চাইরাম না আপনারা বিচার করউক্কা। আর ইনো বিচার কিতা বুঝছইন নি? আপনে মূল্যবান মানুষ, মূল্যবান সময়, আপনার সময় নষ্ট, আপনে কেন যাউক্কা, যাউক্কা, যাউক্কা। এই, আমি যাইতাম না, তুই যাইতে। ও, আমি যাই। ওই আমি, আবার চাই, আবার চাই, চাইরাম না রে বাবা, আল্লাহ, আল্লাহ চোখ দিছে রে বাবা, কি একটা এই, বলে যা, আবার যা, এই। আইছে যে কয়দিনর লাগি আল্লায় জানইন, কতদিন থাকবো দেশো আর কতদিন আমরারে সাতাইয়া খাইবো, সাতাইয়া। কিতা বা? ওয়ালাইকুম সালাম দিদার। যে রসে রঙে গান গাইরায়, কার বউ আনছো? অখনো টের পাইছো না, পাইবায়। বুঝলাম না চাচা, মানে আমি টের পাওয়ার ইনো কিতা আছে? শেষ, সমাধান করি দিলাইছো, অত শেষ, ঘর করাম, সংসার করাম, লইয়া থাকরাম খাইরাম, ইনো টের পাওয়ার কিতা? আমরা সমাধান করিয়া দিলাইছি, ঠিক আছে, কিন্তু সুনামিয়ার বউ আনছো তুমি, ইখান তুমার মাথাত আছে নি? ও চাচা, সুনামিয়া কিতা কুনু গুন্ডা, কুনু মস্তান নি? গুন্ডা না রে বা, কিন্তু সুনামিয়া যে ব্রেইনিশ, কুনবায় কুন ফেসকো ফালাইবো তুমারে, আমি তো অখান চিন্তা করি। সুনামিয়া যে চাউল দি নানি ভাত রান্দিয়া, ভাত বানাইয়া তাইন খাইছইন, আমিও অউ চাউল দি নানি ভাত বানাই আমি খাইছি। আমারও রক্ত মাংস শরীলো আছে, আমারও ব্রেইন আছে, আমিও বিনা আকলে চলি না চাচা, আমারও মাথাত আল্লায় আকল কিছু দিছইন। ওরে বাবা, ঠিকউ কইছো, তুমার মাথাত আকল আছে, কারণ তুমি ছিলায় সিএনজি ড্রাইভার, তুমার তানোর ব্রেইন থাকার কথা। তারপরেও কিন্তু সুনামিয়া কিন্তু বিদেশ ফিরত বেটা। ও চাচা। বিদেশ থাকি আইছে, কথা বুঝছো? বেটারও কিন্তু ব্রেইন কম না। ও চাচা, একটা কথা কই, কথাটা অইলো গিয়া, পুলিশে চিনে না এমন দূর, আর ড্রাইভারে চিনে না এমন মুর। কথা আছে না নি? আমরা ড্রাইভার, আমরা ব্রেইন, চোখ কিন্তু চাইরটা, ব্রেইন কিন্তু নানি ডাবল থাকে, কথা জানি। অয়, অয়, ডাবল থাকে কেন আমি বুঝরাম। বাদ দেউক্কা, ইতা আপনে তারপরে মাত বাদ দেউক্কা, একটা কাজর মাত মাতি, এবলা কাজর মাত অয়। আসলে চাচা নানি, কিতা কইতাম, না কইতাম পারাম, না সইতাম পারাম, বুঝছইন নি? আসলে ই বেটিগু তাইন নানি, আমিও বড় বিপদর মাঝে পড়ছি রে বা চাচা, কেউরে কইতাম পারাম না, সইতাম পারাম না, বুঝছইন নি? ইখান তো বুঝরাম, কিন্তু ঠেলাত যখন পড়বায়, তখন বুঝবায়, ঘরর বউ কয়দিন টিকে। এখান কথা আসলে কইছইন, বাস্তব কথা কইছইন, জানইন নি? আমার আসলে আগর বউর কথা কইরাম আর কি, ই সুনামিয়ার বউর কথা কইরাম না। আমার আগর বউ আসলে কি আসতো, মাততো, খেলতো, বুঝছইন নি? অউ ডেইলি ভাত খানি বাদে নি, লুডু এক ফট খেলিয়া আমরা ঘুমাইতাম, বুঝছইন নি? কিন্তু অখন জানইন নি, তাই সেরা বায় চাও যায় না, তরকারি ইলা মজা করি রানতো পারে না, মন মিজাজও বালা না, কুনু মাত কথাও তাই আমার লগে মাতে না, ইলা আসে না, মাতে না। চাচা, আসলে জানইন নি, খুব একটা ফেসর মাঝে পড়ি গেছি রে চাচা। ওই, ইখান বুঝলাম রে বাবা, কিতা করবায়, অখন গারো আরো খান আনছো, মিলিয়া চিলিয়া তো চলতে অইবো। ওই মিলিয়া দিলা চলরাম চাচা, আল্লায় চালাইরা, বুঝছো নি? সবতা মিলাইয়া কি সবতা একবারে লইয়া একলগে চলরাম, আল্লায় চালাইরা কুনু সব। আচ্ছা চাচা, আপনে অউ যে কইলা যে ঘরর বউ কয়দিন টিকে, ই কথাটা কেনে কইলা চাচা? কুনু ইশারা ইঙ্গিত পাইছইন নি? না বেটা, ইশারা ইঙ্গিত পাইছি না। কইরাম জানো নি কেনে? সুনা মিয়া তো খুব বুদ্ধিমান, কুনবায়নি তুমারে ফেছো ফালাই দে, কারণ তুমি সিএনজি ড্রাইভার করি মানুষ। না, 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 তাইন আমারে পুলিশ দি যে ফেছো ফালাইতা, ইটা কুনু পথ নাই, কারণ আমার গাড়ির কাগজ আছে, আমার লাইসেন্স আছে। তাইন যে গুন্ডা দি আমারে মারাইবা নানি, অউ কুনু পথ নাই, আমি বাড়ি সন্ধ্যার আগে বাড়িত ফিরি যাই, টেকা বেশ করি রুজি করিয়া। তাইন যে আমারে মারবা নানি, অউ ক্ষমতা নাই, আমার চউখ কান সবতা খুলা। হ্যাঁ। ঠিক আছে, তাইলে তো আর তুমার কুনু চিন্তার কুনু কারণ নাই রে বাবা। তুমি যে মাঝে মাঝে জারি মারো, লাগে আমার উপরে পড়ি যাবে। এক কাম করো, আজান দিলাইছে, আমার বিচারও আছে উত্তরপাড়া, আমি যাইগি, তুমি যাওগি রে বাবা। যাও, যাও, নামাজ যাও, আমার দোকান করুন যান। ও, নামাজও আছে, বিচারও আছে, জলদি যাও রে বাবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। বাপ রে বাপ, সিএনজি ড্রাইভার, আরো ফাস্ট। এরে, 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 খাড়ো, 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 খাড়ো। সুনাম ভাই, এরে, ভাবি, ই বেটার লগে কিতা? এই, ই বেটা কিতা, হ্যাঁ? ডাইরেক্ট কাজী অফিস থাকি বিয়া করি আমরা আইলাম। ও, ভাই, ওই, আমার বিয়া করা বউ, তুই বেটা মানুষ কিতা? এ, নিজরে কিতা মনে করে তুই? সুনা মিয়ারে না, বিদেশি সুনা মিয়া, বুঝছত নি? বাবা, সুনা মিয়া ভাই, মানে, বিষয়টা বুঝলাম না, তাই তো দিদার ভাইর বউ। তুই বুঝতে কেনে রে? বুঝবা যে আমি বুঝি একবার কাজী সুনা মিয়ার বউ, দিদার মিয়ার বউ না। ওই, ওই। এ? ইয়া আল্লাহ, ইয়া আল্লাহ, দিদার ভাইর বারোটা বাজি গেছে। এরে ও বা, ইটা কুন দিনও কিলা কিতা করলা? আমরা তো কুন্তা বুঝলাম না। এ, তুই বুঝতে কেনে রে? যা বুঝবার যা, আমি বুঝিয়া কাবিন করিয়া বউ লইয়া আইছি। তোর বুঝার দরকার নাই, ঘরো থাকি। বিজুরা বুয়া। ওই, ওই। না, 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 ইলা ছাড়মু কেনে? ইনো বহুততা বুঝার আছে। বুঝার আছে, তো তোরা বুঝে দিম বাড়ি, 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 ও, কথা বল, কথা বল, কথা বল, ও বা, সুনা মিয়া ভাই, কিতা? জুতা দি মারো আর হুরইন দি মারো, আমি কিন্তু খবরটা দিদার ভাইরে গিয়া কওয়া লাগবো। যা, তোর বাপরে, ও, যা, তোর বাপরে, যা, ও, আইও, আইও, তুই বেড়া লাগে, জলদি, জলদি। দেখো, জানি, ই বেশি উড়া উড়া, আমরা দেখলে দিলা, বুঝছো নি? এরে, আল্লায় আমার আশাখান পুরাইলা, শেষ পর্যন্ত তুমার ঘরো আনাইলা। ওই, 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 টেকা পয়সার মালিক, ধন সম্পদর মালিক অই গেছো। ই সারা বাড়ি তুমার নামে আমরা করি দিছি, বুঝছো নি? আইও, আইও। এই, ইগু কিতা? ইগু আমরা একলগে চাচার ঘরো ভাই, বুঝছো নি? আইও, চাচার ঘরো ভাই। ও দিদার ভাই, দিদার ভাই, তাড়াতাড়ি বারো গিয়া। মালিক, যাইতাম আর উপায় দি। কিতা কছাই? হ্যাঁ, কিতা কইতাম? তুমার ডাকাতি অই গেছে। ডাকাতি? কিতা? একটু বুঝাইয়া ভাঙ্গিয়া কও, কিতা ডাকাতি অইছে? তুমার কিতা ডাকাতি অইছে তুমি জানো না? ও, হুনছে কিতা দেখছস, কিতা হুনছস, অখান কইবে তো আগে। আমিও কইছি তুমি জানো নি, বাড়িত আছলা না তুমি। কিতা অইছে তুই কেন কও না বাবু? ভাবি কই, ভাবিরে একটা ডাক দেও চাই। হে, কার কথা কইরে? তুমার বউ। ও আচ্ছা, সীমার কথা। আছে তো, ভাই কেন আছে? ভাই কেন ফাঁকানি কারবার কেন আছে? নাই নি। ও, কিতা কও? এরে, তুমার বউ কুনবায় আছে নাই নি? না, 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 তে তো তুমি জানো না। তাইন সুনা মিয়ার লগে নাই নি, ব্যাগ এখান লইয়া কাজী অফিস তনে বাড়ি বায় যাইরা। ও ক্যাপসুল, ই কিতা কস? তাইন সীমারে বিয়া করিলাইছইন নি, হি? কি অয়? এই, তুই দেখছস বাড়ি বায় যাইরা, কার বাড়ি বায় যাইরা, তুই হাছা কথা কইরে নি, তোর মাথা ঠিক আছে নি? আরে বাবা, তোর মাথা। বিশ্বাস না অয় তে একটা ডাক দেও না কেনে। তো ডাক দেও না তুমি সীমারে। আমার সুর হারাইছে, ও সীমা! এখন দেখতে সীমা! রাগ করো নি। ও সীমা! ও ক্যাপসুল। সীমা! তাইন সত্যি সত্যি বিয়া করিলাইছইন নি সীমারে? এরে গো, সীমা তো ঘরর ভিতরে না। ও ক্যাপসুল, তুই হাছা কইরে নি, দেখছস কাপড় গাটিয়া তো কাজী অফিস তনে তারা বাড়িত যার। ও ডাকাতি। ইয়াল্লা, ইয়াল্লা, ভাবি, তুমার কথায় অখন আমার মনো অয় আমার নিজরে জো লাগের। আমি কিন্তু মিছা মাতি না, বেইমানি কও চাই। হ্যাঁ? আমার নিজর চউখে দেখলাম গো, আমি আটিয়া যাইরাম বারতনে, বারতনে বারইয়া গেছি। অউ দেখরাম ভাবিরে লইয়া সুনা মিয়া ভাইয়ে আইরা কাজী অফিস তনে, আমি মাতানির কারণে তাইন আমার জুতা লইছইন, আমারে মারতা করি। হেরে, চাইলা কিতা হি? জলদি আও গিয়া আগে দেখি আই। তুই হাছা দেখছস নি? হায় রে বাবা, এরে হুনো, আমার ইতা রেকর্ড নাই, আমি আইজ পর্যন্ত কেউর মিছা মাতিছি না, আর কেউর বানও কাটছি না। তুমি বিশ্বাস করো না, আমার লগে আও। চলো, চলো। আমার সীমা গো। এরে, এনো কইলে কিতা অইবো নি? যত আগে যাইমু তত বাবা, এরে, ঘরর ইজ্জত যদি বাঁচাইতে চাও, তে তাড়াতাড়ি গিয়া লইয়া আও। উঠো, উঠো। আর নইলে আমি পারতাম নায় গো, গোলাপ জান, আইটা যাইতাম, আমার তো নাই চলতো নায়। অখন এনো বইয়া কান্দলে তো সমাধান অইতো নায়। উঠো না কেনে, গিয়া দেখি আই, কত বড় ঘটনা ঘটাইছে, আমারে তো ইয়াদ। আয় রে বাবা, মরা বাড়িন্তর লাখান কান্দা শুরু করিলিলা রে ভাই, কান্দা বন্ধ করো, আটো। কান্দিও না, এক কাম করো। দুই একজন তুমি বিচারি লও, একলা গেলে এনো অইতো নায়। রাস্তাত যারে পাইমু তারে নিমু, আমি কেউর গেছে যাইতাম না, কিতা কইতাম, আমি কোন মুখে কইতাম যে বাবা রে, তুমার কিতা কেউ মারা গেছে নি? কান্দো কেনে, আটো রে বাবা, ভাই আটো। ও বা চাচা, আপনারা তো বিচার করিয়া দিলা সুনা মিয়ার, হি? অখন সুনা মিয়া ই কিতা করলো? তান বউ লইয়া গেছে গিয়া। ওরে বাবা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ইতা কিতা কও বেটি? ওই বা চাচা। চাচা, এক জেরিও মিছা নায়, আমি নিজর চউখে দেখিয়াও তান তানরে গিয়া কইয়াও লইয়া যাইরাম। ও চাচা, একজরা আইবানি আমরার লগে, হি? চাচা রে, আমরার লউক্কা না করে বা চাচা, একজরা কষ্ট করি চাচা, যদি পারো না দুই একজন লউক্কা, আর আমরার মেম্বার ভাই কই, তানরেও লউক্কা না, লউক্কা রে বা চাচা। মেম্বাররে আমি অখন কই পাইতাম? আইচ্ছা, তুমরা থামো, আগে দেখি আমি গিয়া কুনতা সমাধান করতে পারি নি, আও আমার লগে। না, না, ঠিকউ কইছে, ও ভাইসাব। কামাল চাচায় যখন কইরা নায় না, কামাল চাচারে লইয়া যাই গিয়া বুঝি বিষয়টা কিতা, নায় নি বা? ওই, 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 আও, তুমরা আমার লগে, মাতিও না বেশি, আও। তোমার জামাই খুব করে সবাই নিয়া দিছে। কান্দিও না গো বেটি, আমরা আছি, দেখিয়া দিমু আমরা। হুনরায়নি তুমি গেলা গো, আমার বাড়ি যাও চাই। ই কাম কাম তুমি কেমনে করলা আমারে থইয়া? কিতা অইছে? তুমি কিতা করলায়? তুমি বুলে আরোখান বিয়া করি লাইছো। আরে, ওই দেখো, ওই দেখো, ওই তো আমার সীমা। আজ ওখানে, ওখানে, ওখানে ছিলি না? এই, এই, গাওয়াত করা মতো না। ওখানে ছিলি, গাওয়াত করা, এই, সোনা মিয়া, সোনা মিয়া। ওখানে, ওখানে। আমরা সামনে মাঝে ঘটনা অইছে, উনুকা, উনুকা, উনুকা কামাল, কামাল চাচা, এই মুখ বন্ধ কর। এ আমার বউ নিছে, আমি তার বউ আনছি। একবারে ক্লিয়ার রে বাবা, ইনো আইয়া কিতা লাগি আমার বউ দেখা যাইতো না কিতা? তুমি যাই। আরে, তোমার কি একটু দয়া মায়া অইছে? আমার দয়া মায়া নাই, তে বেচিলছি রে বাবা, বেচিলছি, ওরি, ওরি যা। মিয়া, তোমার বউ তুমি নগি, আমার বউ 5 বছর আগে যে দুইটা কইলে, কইলে, তুই প্রেগনেন্ট, এই সময় দয়া মায়া কই আছিল গো? আরে, আল্লাহর কসম, পড়বো তোমার উপরে, হাছায় মিছায় আমার উপরে। পড়ি, পড়ি যাও, পড়ি যাও, পড়ি যাও, এরে গো ভাই, তুমি কান্দাটা বন্ধ করো। বন্ধ করো। আমরা আইছি কেনে? আমরা দেখিয়া দেওয়ার দাও, আমরা দেখিয়া দিমু। বিষয়টা অইলো, সোনা মিয়া, হুনো। খারাপ। তুমি তো কুনতা না বুঝিয়া খালি চিল্লাও। না, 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 কউক্কা, হুনমু। তুমি তো বিচারক অইছো না, বদলা বদলি করবায়। তুমি বিচারক অকলর রায় মানিয়া আইলায়। তুমার রায় হুনিয়াও তো মেম্বার সাবে রায় দিলা। কেউ যদি কুনতা ঘটাইতো চায়, কেউ কইবো নি ভাই, কইয়া, কইয়া ঘটাইবো নি? আমার তনে মনে জানা আছিল যে আমি আমার গুটা নিলে গিয়া আমি তার গুটা নিলে, আনছি রে বাবা, ক্লিয়ার বিষয়। আমি আমার আনছি, বদলা বদলি অই গেছে, যাও গিয়া কই। আরে, তুমি তা তারারে কইয়া বুঝ দিলা, আমারে বুঝ দিতায় পারতায় না। তোরে বুঝ তো বউত আগে দিলাইছি বে, তোরে বুঝ দিলাইছি, তোরে আমার বুঝ দেওয়ার মতো সময় আমার কাছে নাই, কারণ তুই আমার কুনতা না, তুই দিদারর বউ। ও সোনা মিয়া, সোনা মিয়া, আল্লাহ একজন এখন উপরে আছইন, বুঝছস নি? তুই আমার লগে যে চাইল খেলা খেললে রে সোনা মিয়া, আল্লায় বরদাস্ত করতা নায়। আমারে তোর বউ গছাইছস রে সোনা মিয়া, বালা কথা গছাইছি। কিন্তু তুই আমার বউগুতা নিস না রে বাবা, সোনা মিয়া, তুই আমার বউগুতা দিলা। আর না, আমি এর মেম্বার অইছি যাইমগি, ও এর মেম্বার অইছি যাইমগি, কালো। এই যে হুন, আল্লার রসুলর দুয়াই দিয়া কুনু লাভ নাই রে ভাই। তুই যে কাম করছস, তোর কামর মানে ফল তুই পাইছস। বুঝছস নি? আমি আনি লইছি, অখন ইটা বাদ দিলে আর আমারে মাফ করি দে, যাগি, যাগি। ওই। তুই মেম্বারর কথা কই যাইতে, মেম্বারে বালা করি, বালা করি, বালা করি জানে। এরে, ইতা তুমার মাত ইতা খাটের না, বুঝছো নি? এক বউ পালতে পারে না, আর দুই বউ, আর লই আইছো আরেক বেটি। আমি তুমার ঘরো যাইমু নি, বেইমান বেটা একটা। বেইমান কেন? এই, এই, 200-250 রুজি করে, তাইরে আনিয়া আমি 25,000 টেকার চেক ধরাইয়া দিছি। 2 একর মালিক আর তার নামে ট্রান্সফার করমু। অইছিল নি তুমার মুরাদে 10 টেকা আমারে দিতায়? এই, পারছো নি? ও সীমা, আল্লার দে বিশ্বাস কর, আমি নিছি না গোলাপ জান রে, বিচারি অকলে বিচার করি আমার গলাত ঝুলাইয়া দিছইন গোলাপ জান রে, বিশ্বাস কর। আমি একটু হাসাহাসি বুলকা বুলকি করছি গোলাপ জানর লগে, অউ আমার দুষ, অখান ধরিয়া দিলাইছইন। সোনা বউ নু, কুটা দিস না, অত মায়া নু করতাম তোরে। কত মায়া করতে মানছি তোর লাগি, মায়া করার লাগি তো এগু দিছি, তুই লইয়া, লইয়া যাবি, বলিয়া। ইগু তুমার বউ রে বাবা। যা, যা। আল্লায় বরদাস্ত করতা না, এই, কত বড় যা, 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 আরে, তুমার দুয়াই লাগে, আমার কথা কান না, ওরে, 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 আমার কাছে না, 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 ওরে, ও সীমা, দেখো তুমার জামাই আমি, এরে, ও তুমার আমি বলতাম তুমার। এই, ওই, ওই, যা, এই, তোর, তোর, যা, যা, কিছু করে, তোর, যে, ও, দিলার ভাই। ওরে, ওরে, ওরে। আমার কথা তুমি মেম্বার ছাড়া করতে পারতো না। ওই, ও, বাসি, যা, তুমি মেম্বার, মেম্বার, এই যে, যা, মেম্বার যা, বিচার করবো, এই, দিলার ভাই। আমি দেখিয়া দিমু, তুমি মনে রাখিও, আমি দেখিয়া দিমু। ডেইলি গুটা সাজ রাখতাম, গাড়ি চালাইয়া তুমার লাগি। মেরা বাইরা গিয়া, আচ্ছা, আল্লাহ বিচার করবা। 2 টেকা জানা যদি বউ রাখা যায়নি, লাখ লাখ টেকা খরচ করতাম, 25,000 টেকা নামে আনিয়াও দিছি, 2 টেকা জানা যদি বউ রাখা যায়নি। আল্লায় তোর বিচার করবা রে সোনা মিয়া। আমার অত মায়ার বউ কুতা নিছে কি রে? ও মেম্বার সাব, মেম্বার সাব, আমার বাঁচাও, আমার ডাকাতি করি লিছে গো মেম্বার সাব, আমার ডাকাতি করি লিছে। মেম্বার সাব, আমার ডাকাতি করি লিছে, মেম্বার সাব, আমার বাঁচাও কা। ও আল্লাহ, আমার দম বন্ধ অই যার। বল, বল, কিতা অইছে? মেম্বার সাব, সোনা মিয়া, সোনা মিয়া আমার বউ লইয়া গেছে গি মেম্বার সাব, বল। আমার বউ ডাকাতি করছে। বউ লইয়া গেছে কি, কই লইয়া গেছে? তার বাড়িত নিছে গি, মানে তার ঘরো লইয়া গেছে গি বউ বানাইয়া, মেম্বার সাব। তোরে কোন বেইমানে কইছে ইতা? ওই আল্লাহ মেম্বার সাব, আমার লগে আউক্কা, আপনে বিশ্বাস করইন না, আউক্কা আমার লগে আপনে। আমার লগে আউক্কা আপনে, আমার এই, বউ নিছে গি। রাস্তা থাকি ফাড়িয়া মাতিস না। তুই যা, তুই যা, খুব সুন্দর করি ক, কিতা অইছে, নয়া কুনু খেলা লইলি? না মেম্বার সাব, বিশ্বাস করউক্কা, কুনু খেলা নাই। সোনা মিয়ায় আমার বউ নিছে গি, তার বাড়িত, আপনে বিশ্বাস করইন না, আমার লগে আউক্কা। আমার লগে আউক্কা। যদি না অয়? ইয়াল্লা, যদি না অয়, আপনে আমারে অনো মারবা, আমি কিন্তু জিতাইতাম নায়। আউক্কা আপনে আমার লগে। দেখ, বালা বালি বেটার উপরে কিন্তু দুর্নাম দিস না, বদনাম ইয়া আল্লাহ, ও মেম্বার সাব, আমি কেনে দুর্নাম তুলতাম? ও হুনউক্কা চাইন, আপনে আমার লগে আউক্কা, দেখবা নে, আমার বউ তার ঘরো পাইবা ডাকিয়া, আউক্কা আমার লগে। এমনেউ তার বউ কিতা তুই আনছত। বিচার করিয়া কিন্তু তোর গলাত সমঝাইছি। বেটার এমনেউ মন মেজাজ খারাপ। এখন নয়া করি নয়া কুনু চাল খেলাইস না। চাল খেলাইয়া হুদাহুদি আর একজন মানষর মান সম্মান নষ্ট করিস না। মেম্বার সাব, আপনে খালি সুনামিয়ার মান সম্মানর চিন্তা করলা, দিদার মিয়ার মান সম্মানর কথা চিন্তা করলা না আপনে। আপনারা যে বিচার রায় করি দিছইন না, অউ বিচারর উপরে আমি বহাল অই থাকছি, আর কুনু যায় ঝামেলা কিচ্ছু নাই। আমার বউ দেখি গিয়া ঘরো নাই, কিতা অইছে, সুনামিয়া দেখি আমার বউ লইয়া গেছে গি। আমার মান সম্মান খান বাঁচাউক্কা মেম্বার সাব। তুই কিন্তু পিছনে অনেক বেইমানি মারছত, মাতিয়া কিন্তু তুই নিজে পার পাইছত। এখন সুজা করি ক, তোরে ই খবর কইছে কে, তোর বউ লইয়া গেছে গি সুনামিয়া? হে? মেম্বার সাব, ই যে মানষে এরা আমারে খবর খান কইছে, ই মানষে কুনুদিন মিছা মাতরা না, কুনুদিন মিছাও মাতিছে না। এরা নির্ভেজাল এগু মানুষ, ক্যাপসুল, আপনে নামে চিনবা, ক্যাপসুলে নিজে স্বয়ং দেখিয়া আইছে, তারে আরো সুনামিয়া জুতা দি কুদাইছে, অখানও কইছে। এ সুনামিয়া আমার বউরে আত ধরি লইয়া গেছে তার বাড়িত, ক্যাপসুলে দেখছে। কিতা কইছে? কছাইন, ক্যাপসুলে কিতা কইছে ইয়ে তোরে? মেম্বার সাব, আমার কথা খান আপনে মনোযোগ দি হুনউক্কা। ক্যাপসুল বারই আইছে বার তনে। আখতা দেখে সুনামিয়া আমার বউরে আত ধরিয়া লইয়া আর কাপড়র গাঁঠি একটা আতো। জিকা করছে, "সুনামিয়া, এই কিতা ভাবি সাব? আপনে তো দিদার ভাইর বউ, এন লগে কিতা?" কয়, "এই, আমি কিতারে এন লগে? এইন আমার জামাই, আমি কাজী অফিসো গিয়া বিয়া করিয়া আইছি। শরীয়ত মোতাবেক, খুতবাইরা নিয়াবলা।" বাদে ক্যাপসুলে কইছে, তারে জুতা দি তুড়াই দিছে সুনামিয়া। এখন তুমরার বেজাল ইতা তুমরা তুমরা মারো, আমি ইতাত নাই। ইয়া আল্লাহ, মেম্বার সাব, না, আখতা ধরো, আমার মান সম্মান খান বাঁচাউক্কা, আমার ঘরর বউ, আমার বউ গেছে গি, কিন্তু আমার ইজ্জত গেছে গি। তোর ইজ্জত গেছে বেটা, আমি কিতা করতাম? আমি মেম্বার অইয়া বিপদো পড়লাম নি, কছাইন, তুমরার বিচার করতে করতে, তুমরা জামাইর বউ বিচার করতে করতে আমার লাইফ শেষ। আমি তুমরার লাগি জানো কর মেম্বারি সাইন দিয়া রিজাইন দিয়া। ইয়া আল্লাহ, মেম্বার সাব, অত কষ্ট করি ভোট দিয়া নির্বাচন করি আপনারে পাশ করাইছি, অত আমরা বিপদে আপদে সুখে দুঃখে আগামীতে দিও না, মাফ চাইরাম, আর দিও না আমারে। আর জীবনে কইতাম না আপনারে, আপনে আমার বিচার, আপনে আমার লগে আউক্কা, আমার লগে আউক্কা মেম্বার সাব, আপনে আল্লাহ দিয়া, আপনে বাবা না মেম্বার সাব, আপনে আমার লগে আউক্কা মেম্বার সাব। কান্দিস না, মুখ বন্ধ কর, মুখ বন্ধ কর। আইউক্কা মেম্বার সাব, দাদা বউ লুকাই নিব। কইছি নি মুখ বন্ধ করতে, আগে কান্দন থামা, বাদে পাইমু নে। আট। আউক্কা মেম্বার সাব। হুন, তোর আগর কথা কইয়া দিলাম আমি। ইনো গিয়া কুনু উল্টা পাল্টা করবে, বুঝলে তো? না, কিচ্ছু মাততাম না, আপনে যেখান মাতবা আমি ওখান উবাইয়া হুনমু। আইউক্কা, আইউক্কা, জানি আইউক্কা। আরে বাবা, হর, হর, হর। ও রুমা, রুমা, লুঙ্গি খানতা লইয়া আও চাই গো বইন। লুঙ্গি লইয়া আইতাম, খবর এখান হুনছো নি? হে? খবর? কিতার খবর? আমি তো বাড়িতও আছলাম না, হুনমু কিতা? কছাইন হুনি। দিদার ভাইর বউ নিছইন গি সুনামিয়া, ইখান জানো না নি? হে? আস্তা গাঁও ঘুরতে পারো, ইখান জানো না নি? এ, ইতা খবর তোরে কিগিয়ে কয়? যা, ঘরো যা, লুঙ্গি লইয়া আয়। অখন তো কইবা ঘরো যা। সারা দিন থাকে ঘরো, বার তনে বারয় না, বারয় না, ইতা খবর আয় কইতো নে, হে? বুঝলাম না। দিদার ভাইর বউ সুনামিয়া লইয়া গেছে গি। তাই ই খবর পাইলো কিলা? আমার কি ডাকাতিটা করছে সুনামিয়া, আমার বউ লইয়া গেছে গি, আমার অত সুন্দর বউ, আমার অত মায়া করতো বউয়ে। আউক্কা রুশে আউক্কা। মেম্বার সাব, আপনে আউক্কা, আমার কাইন্দা কইবার জাগা নাই, আমার লগে খালি ঠকাঠকি, খালি ঠকাঠকি চলে। ওই দেউক্কা, আমার বউ কিতা নিছে গি সুনামিয়া, আপনে ডাক দেউক্কা সুনামিয়া। এ সুনামিয়া। সুনামিয়া। কে গো বা? এ বাবা রে, এই মেম্বার। কি করিয়া? এই, ও, সরি। Member sub. ও, মেম্বার, কিতা অইছে? এ কান্দিয়া গিয়া কইছে, তুই বুলে তার বউ লইয়া আইছস, হাছা না করছিস মিছা? এক মাত মাতুক্কা, একজনে কইলে তার বউ লইয়া, আপনেও বিশ্বাস করিলা, বলে দেন তো। মেম্বার সাব, সুনামিয়ার কথা বিশ্বাস করইন না, তার মাতে কথা লাগে আবির ফিরিস্তা, ভিতরে পোকা কথা। এই যে, যাকে যাকে এরকম। কিতা রে বাবা, খান মাই গুনা লইয়া আইছে। তোর বউ আমি আনতাম না। সুনামিয়া মিছা মাততো না, আমার বউ কিতা দিলাও, আমার বউ লুকাই রাখতে পারতা না। ইটা যেমন মুয়ার কি, বুঝছো নি? ইটা বেটর কই, আমারে দিলে বাতানে দিয়ে যাও রে। কথা মাততো রুকা, পাইবা। ভাইর লগে তুমি মিছা মাত। না, না, মিছা মাত কউক্কা। কউক্কা, আপনে কিতা কইতা? সমস্যা না, যদি লইয়া আইও, তোমার আমার তুইয়া যাইমু কিনা, তুমি আনিলা ডাক দিয়া। হ্যাঁ? তুইয়া যাইতাম না, মেম্বার সাব, আমার মায়ার বউ, আমি তুইয়া যাইতাম না, সুনামিয়া আমার বউ। বাড়ি যে জুতা লইয়া তোর বাড়ি, দেখরা, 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 মেম্বার সাব, জুতা লইয়া আমার সুনামিয়া দেখরা নি। যে তুই আমার লগে যা, মেম্বার সাব, হুনুক্কা একটা কথা কই। এই, সীমা, এ ভাই, জানি গো। ও ভাই, ও ভাই, আইছো, ও ভাই, আইছো। জি, কিতা? মানে মেম্বার সাব আইছো, না, ওনে যাইতো। আসসালামু আলাইকুম। এই, জি, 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 যা। ও মেম্বার সাব, দেখছইন নি, কইছলাম যে সুনামিয়া আমার বউ আনছে, পাইছইন নি প্রমাণ? কইলাম সুনামিয়া কি জাত মিছা মাত মাতিছে, আমার মাতো জুতা লইলিছে, অখন ওই দুঃখ আমার বউ আমার সামনে খাড়া। এ রে, হুন, সুন্দর করি মাত। ইগু তোর বউ, ইগু তুই বতাকা, বতাকা দেখা। ইয়ো, বতাকা না, কাবিন, কাবিন আছে। ও বউ, তুমি আমার লগে ইয়ারামি কিলা করলা গো বউ, তুমি এ রে, খাড়া, খাড়া, মেম্বার সাব, মেম্বার সাব মাত মাতে। তোর ডাকে বাকর দিনি বউ। আপনে মাতুক্কা কিতা মাততা? তুই তো বেইমানি মাততে মাততে একেবারে লিমিট ছাড়িলছত। এই, তুই নু কইলে তোর ঘরো নাই, তুই লইয়া আইছত না, হ্যাঁ? হায় রে হায়, মেম্বার সাব, বুঝা যার আপনে জ্ঞানী এক বস্তু। চুরির মাল কেউ ঘরো থাকলে রে ভাই, ফট করি শিকার অয় না। ইনো দেখলাম আপনে নির্বাচিত মেম্বার উপস্থিত আছইন। এর লাগি মালে বর্গায় বাকরিয়া লইলাম, বুঝছইন নি? আমি তো কেউরে জোর করি আনছি না, জোর করি আনছি নি গো? না, না, তাইন আমারে কেউ জোর করি আনছইন না, আমি আমার ইচ্ছায়। ইচ্ছায় আইছইন, বউ রাখতা পাররা না, আইয়া দিলাই রাজি না, আমি আর উঠে দিই। বউ আয় কেনে দিয়ে? ও বেটি, ইখান বুঝছি কেউ তুমারে জুরে আনছে না, তুমি ইচ্ছা স্বাধীন আইছো, না কিতা? তুমি যে আরক ঘরর বউ, তুমি ইখান শেষ করিয়া এরপরে আরক বেটার আত ধরতে আইছিল না নি? হ্যাঁ? বুঝি শেষ করা যাইবো, আপনারা লইয়াও শেষ করিব না বিষয়টা। এই, তুই তো আসলে, তুই তো দেখরাম রে, কিতা ওই যে, কিতা রঞ্জুর কইন যে, তুই তো বড় কামলা রে। জি অয় ভাইসাব, কামলায় তো কাম করিব, বুঝছো নি? এ তো কামলাও নায়, বউরা তো আছে না গো ভাইসাব। ভুলি গেলায় নি আমারে কি কান্দন দেয় কান্দাইছিল। মেম্বার সাব, আইজ সুনামিয়ারে মারি ফালাই দিমু, কইলাম না। মারবে আর কাটবে, পরে কাটবে, বুঝছো নি? ও ভাইসাব, ইতা অইলে দুনিয়াত বদলায়, এ আমার বউ নিজে আমি তার বউ বানাইছি। ক্লিয়ার, ক্লিয়ার বিষয়টা। এখন আমি আইছি, ইনো মেম্বার সাব মানো নি, বাইরে মানো নি তুমি? ইয়ালে 100 বার মানিবা ভাই, তুমার কথায় আমার চুরির মাল বার করিয়া লিলাম। এখন আমি তুমারে জিনিসটা বুঝাই, তুমি তার বউ তারে দিলাও। ইলে তোমার, আমি যাইতাম না। ইলে তোমার। আমি যাইতাম না। ইয়াল্লা, ইয়াল্লা, দেখরায় মেম্বার সাব, আমার সামনে বউরে ধরে ধরে। আর তোর কথাই বাড়ি আমি তার বউ। ওই, ওই। তুমি কে? তুমি কে? তুমি কে? তুমি বউ বিয়া কর। হুনুক্কা মেম্বার সাব, আমি আনছি, আনছি ও পর্যন্ত আমি চুরি করি আনি আর দারি করি আনি। ইগু আমার বউ যেহেতু স্বীকার করিলছি সুনামিয়ে, আমি রাখিলিমু, আপনারা কেউ কিচ্ছু করতে পারলে করিলউক্কা, যাউক্কা। আর আমি তান ঘর থাকি যাইতাম না। ওই যে, কেউ বাইন্দা আমার নিতে পারতাম না। যাইতো না। এই যে হুনুক্কা, ব্যাংকর সব টেকা দিলাইছি তাইর নামে। দিলা করি কিতা অইলো? আমি ইসলামিক শরীয়ত মোতাবেক কাবিন নামা দিয়া বিয়া করছি। ওই যে ওখানকে বাঙ্গাইলা গিয়া মুল্লারে বলে বাঙ্গাইলা গিয়া আবার। আমি তুমারে মানি না, জামাই মনে। হ্যাঁ। ও মেম্বার সাব। হ্যাঁ, সুনামিয়া, তুই বিচার মানস নি? মানি, 100 বার মানি। হ্যাঁ? আমরা যেন বিচার টাকাইতে যাই, যাইবে নি বিচার? অবশ্যই যাইমু, পাঁচ পঞ্চায়েত মানতাম না কেনে বা? না গিয়া উপায় আছে নি মে? এখন হুনো, আমরা কালকে বিচার ডাকমু, তুই কালকে যাওয়া লাগবে। কুকুরান যাইতাম না, টাইম টেবিলটা খালি আমার বাসার যেন থাকি, তোর বউ যেলা সব সমঝাইছে যে ওর কাছে। ও, যাইতাম। ও, না যাইতে। সময় মতো পাইবা নি? পাইবা নি? দেখি, যদি উল্টা পাল্টা করস, কিন্তু উল্টা পাল্টা করতাম না, আপনে মেম্বার, আপনারে কথা লইছি আমি, আয়, আমি আয়। আয়। ও মেম্বার সাব, যাইতাম নি আপনার লগে। আয়। আমি ও, আল্লাহ বিচার করবা রে। আল্লাহ বিচার করবা, যাও, যাও। ও ভাই, শোনা বন্ধু, শোনা। শোনা বন্ধু, ইয়াল্লা, শোনা মিয়া। শোনা মিয়া আমার বউ রে। ও বউ গো, শোনা মিয়া, শোনা মিয়া আমার বউ। দোকা লাগে না, দোকা লাগে না। শোনা মিয়া আমার বউ, হায় রে, হায়, আমি অত কষ্ট করি আমি বউরে খাওয়াইছি। ও মেম্বার সাব, বাতাও গাও, শোনা মিয়া, তোর পাওয়ার দরকার, শোনা মিয়া। খুলতে নাই নি গো। খুলিস না, দরজা খুলিস না, আল্লাহ বিচার করবা গো। অত কষ্ট করি সিএনজি দিনে রাইতে চালাইয়া তোরে খাওয়াইছি গো, যেতা কইছো তো তাই না দিছি। আসলে বুঝলাম না, ইনো যে আপনারা দুন ধরি বুঝা কার বাসা, ইটা কিতা কথা না কথা কোনটা যে জানি না। বিচার কিতা কউক্কা, বিচার করিয়া রায় দিয়া যে যাই, কিয়া? এই, হ্যাঁ? আজকের বিচার যে তোর উপরে তুই জানোস নি? আমার বিয়ে? তুই কিতা কও? ওঠ, ওঠ, চেয়ার থেকে ওঠ। এই, এই, বুঝলাম না, আমার বিয়ে, আমার বিয়ে চলছে। চিন্তা করাই নি, এজন কুন্তাও জানে না, কুন্তাও বুঝে না, হ্যাঁ? আমারে কইলা বিচার একটা আছে, সুনামি আইও, ও নাইলাম। কইলা বউরে লগে আনতাম, ও আনলাম। মেম্বার সাব, আমার একটা কথা হুনউক্কা। আমি ড্রাইভার মানুষ, আমি সিএনজি চালাই। আমি সিএনজি চালাইয়া কষ্ট মষ্ট করি আমার সংসার চালাই। অউ যে দেখরা মহিলা আমারে দিছলা যে গোছাইয়া, জিকা করউক্কা, কুনু সেবাত, কুনু চলাত, কুনু ত্রুটি অইছে নি? আমি কিচ্ছু অযত্ন করছি না। কিন্তু সুনামিয়া করছইন কিতা? তাইন সুনামিয়া আমার বউ লইয়া আইছইন, অউ দেউক্কা, অউ যে দেখরা আমার বউ, আমার বউ সুনামিয়া লইয়া আইছইন, আপনারা বিচারটা করিয়া দেউক্কা। সীমা যে তোর বউ, আমরা বালা করি জানি। সুনামিয়ায় যে নিছে, অখানও বালা করি জানি। আমি গেছলাম সুনামিয়ার কাছে, সুনামিয়ায় উঠিয়া যে উত্তর দিছে আমারে, ই উত্তরর কুনু বিচার বওয়া যায় না। ও বা, ইনো তো আমার কিছু যেমন সন্দেহ সন্দেহ লাগে রে। তুই হাছা করি কছাই, তোর কিনো আত আছে নি ইনো? সুনামিয়ার লগে কিতা যুক্তি করি কিতা তোর বউরে তুই দিছস নি? না কিতা, আমার কাছে যেমন একটু গন্ধ গন্ধ লাগে, মেম্বার সাব। না, না, ইনো তার কুনু দিও নাই। ইনো সব অইলো গি সুনামিয়ার আর সীমার চক্রান্ত। সীমায় কিন্তু সব পরামর্শ করছে সুনামিয়ার লগে। সুনামিয়ার লগে ইতা ফন্দি করিয়া অউ বেটি সমঝাইছে বাদি, হে তার হগু লইয়া গেছে গি, ইতা বিদেশ থাকতে ফোন আলাপ চলতো। ও মামা, তোরা এখানে মেম্বার সাবে কিতা কইলা? কও তুমি, ইরন বেজে কইলা, কিন্তু ঠিক কইলা, তুমি জড়িত নি? ভাই সাব, আমি এক ভুল করছি। আমার ভুলর প্রায়শ্চিত্ত আমি তো দিরাম, আমার ভুলর ফল আমি পাইরাম, কিন্তু আমার সীমারে যে নিছইন সুনামিয়ায়, ইখানো বিচার কিতা করবা আপনারা? তুই কিতা আমরারে বিচারি কাইরিন? হ্যাঁ? বিচারি কাইরিন? ইনো বিচারো যেহেতু বইছি, বিচার দেখিয়া দেওয়ার লাগিউ বইছি, বিচার দেখিয়া দিমু। জি না, তাইন বিচার হিকারা না, কিন্তু আপনারা এবার কিন্তু সুস্থ বিচার করিয়া দেওয়া লাগবো যে সুনামিয়া কিতা লাগি আমার হতিন লইয়া আইলো। বারে বারে গুগু তুমি খেয়েছো ধান, এবার তোমার কাটিয়ে রাখমু কান। ওগো, তুমি দেখি বেশি মাতো, আমি কুনতা বুঝলাম না। তে তুমি বিচার করিলাও, তুমার মাতে তো বুঝা যায় যে আমরা সুনামিয়ারে বুলে রায় দিলাইতাম। আগে বুঝতাম অইবো আমরা কেমনে কিতা অইছে না অইছে, কিতা কইন মেম্বার সাব? আর বেটির কথা তো বুঝা যায় যে বেটির হুকুমে আমরা বিচার করমু। জি না, আমি কেন কম মাতো বেটি মানুষ ইয়ারি। ভাই সাব, আপনারারে কইতাম, বিশেষ করি আমার মেম্বার ভাইরে কইতাম, ইরন চাচারে কইতাম, হুনউক্কা। আপনারা রায় দিবা, রায় যেতা দিলেউক্কা কুনু সমস্যা নাই। ঘটনা অইছে যে আমি যখন বিদেশ আছলাম, বিদেশ থাকার বাদে আমি খবর পাইলাম, এ ইনকাম দেওয়াত গিয়া, এমন ইনকাম, ইনকাম দেওয়াত গিয়া আরো ইনকাম লইয়া যায়। আমার ঘরর উন্দুরে বান কাটিলার। তখন আমি রং নম্বরে একটা ফোন করলাম, ফোন করি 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 তাইর লগে আমার সম্পর্ক অইগেলো। সম্পর্ক অওয়ার পরে যখন সম্পর্ক অইগেলো, পরামপর হুনলাম, তাই অইলো দিদারর বউ, বুঝলি? দিদারর বউ যখন হুনলাম, তখন চিন্তা করলাম যে এর আগে তো আমার কাছে খবর গেছে যে এই খবর গেছে দিদারে আমার বান কাটের। আমি মনে মনে কই, অখন শক্ত করি ধরমু। এই শক্ত করি ধরতে গিয়া কিছুদিন আগে আপনারা বিচার করি আমার বউ তারে লইছইন, আমি তার বউ আনিলছি। সমান সমান। অখন দেখি আপনারার বিবেকর বিচার কিতা। আমি আনছি, আনছি। কিতা গো? অখন কিতা কইতাম কও চাই? তুমিও কও, অত সময় তো চিল্লাইলায়। অখন আমরা কিতা কইতাম? আপনারা কউক্কা, আমি আর কিতা কইতাম? না, না, খেলার রায়টা আমরা কিতা দিতাম অখন তা কও। রায় আর কিতা দিতা? আমার তো মাথায় খুলের না। খেলা অইলো গি সমান সমান, মানে ড্র অইগেছে। আমি কুনতা বুঝলাম না। এনো ড্র কেমনে অইলো, হি? আমার খান তো হাছারে মিছা আর মিছারে হাছা করছইন সুনামিয়ায়। ড্র বুঝছো না নি কেমনে অইলো? হে? অখান সুজা অখান বুঝরায় না নি? তুমারটা নিছে গি বেটায়, আর বেটারটা দিলাইছে তুমারে, সুজা মাত। মেম্বার সাব, দুনিয়াটা অইলো বদলার জাগা। জি। তাইন তার বউর লগে ফিটিস ফিটিস কইরা বাগাইয়া লইয়া আইছইন। সুনামিয়া তান বউর লগে ফোনে আলাপ করি বাগাইয়া লইয়া গেছে গি। খেলা তো ড্র, আপনারা কিচ্ছু বুঝছইন নি? খেলা ড্র।